నమస్కారం. జేపీ న్యూస్కి స్వాగతం. గత కొంతకాలంగా కరోనా లాక్డౌన్ పురస్కరించుకొని వెంకటగిరి పట్టణ పరిసర ప్రాంతాల్లో నిరుపేదలైన ప్రజల కొరకు అదేవిధంగా లాక్డౌన్ కాలంలో విశిష్ట సేవలు అందించిన అధికారులకు సిబ్బందికి వినూత్న సేవా కార్యక్రమాలు నిర్వహిస్తున్న సేవా కార్యక్రమాల్లో భాగంగా పట్టణ ప్రాంతంలో ఎండ తీవ్రంగా ఉండడంతో కవచ చారిటబుల్ ట్రస్ట్ చైర్మన్ ప్రముఖ న్యాయవాది గుండు మనోజ్ కుమార్ నేడు ఉదయం వెంకటగిరి పట్టణ కాశీపేట కూడలిలో తన నివాసం వద్ద వారి తల్లిదండ్రుల చేతుల మీదుగా చలివేంద్రాలను ఏర్పాటు చేశారు. వెంకటగిరి పట్టణంలో మా స్వగృహమైన మా ఇంటి దగ్గర కాశీపేట కూడలిలో ఉండే మా ఇంటి దగ్గర కవచ చారిటబుల్ ట్రస్ట్ ఆధ్వర్యంలో మజ్జిగ అలాగే ఏంటంటే మంచినీటి చలివేంద్రం ఏర్పాటు చేయడం జరిగింది. ఈరోజు ఈ కార్యక్రమాన్ని కూడా ఏంటంటే మా అమ్మ నాన్నగారి దగ్గర ప్రారంభం చేయించి అందరికీ కూడా ఏంటంటే పంపిణీ చేయడం జరిగింది. పూర్తిగా ఎండలు పూర్తిగా పోయేదాకా జూన్, జూలై, ఆగస్టు దాకా కూడా ఏంటంటే చలివేంద్రం ఇలాగే కంటిన్యూగా నడుపుతాం. నాకు ఈ ఆలోచన ఇచ్చిన దానికి స్ఫూర్తిదాయకుడు అయితే మాత్రం ఖచ్చితంగా రమాకాంత్ గారు నాకు మొన్న ఉదయం ఫోన్ చేసి ఎండలు తీవ్రంగా ఉన్నాయి, ఈ తీవ్రమైన ఎండల్లో ఏంటంటే మజ్జిగ అలాగే ఏంటంటే చలివేంద్రం పెడితే బాగుంటుంది మనోదని అడ్వైస్ చేయడం జరిగింది. వెంటనే ఆయన చెప్పగానే అట్లాగైనా మీ అడ్వైస్ ప్రకారం చేస్తానని చెప్పడం జరిగింది. దాని ప్రకారం ఈరోజు కూడా ఏంటంటే ఈ కార్యక్రమానికి రూపకల్పన జరిగింది. సో కవచ చారిటబుల్ ట్రస్ట్ మంచి కార్యక్రమాలు ఎవరు చెప్పినా తీసుకుంటాం. అలాగే ఎవరైనా సరే మాకు మంచి సలహాలు సూచనలు ఇస్తే కూడా వాటిని స్వీకరిస్తాం, వాటిని తూచా తప్పకుండా కూడా పాటిస్తాం. భవిష్యత్తులో ఎన్నో మంచి కార్యకలాపాలు కూడా ఏంటంటే కవచ చారిటబుల్ ట్రస్ట్ ద్వారా మీకు అందజేస్తామని తెలుపుకుంటున్నాను. అలాగే ఏంటంటే తల్లిదండ్రులకు మించిన దైవాలు, ప్రత్యక్ష దైవాలు ఎక్కడా కూడా లేరు. ఫస్ట్ ప్రతి ఒక్కరూ కూడా ఏంటంటే పెద్దల్ని గౌరవించడం నేర్చుకోవాలి. అలాగే ఏంటంటే తల్లిదండ్రులకు రెస్పెక్ట్ ఇవ్వడం నేర్చుకోవాలి. నేర్చుకుంటే మనం సమాజ నిర్మాణానికి, సమాజ నాందికి తోడ్పడిన వాళ్ళం అవుతాము. తల్లిదండ్రులు ఏందు ధైర్యాన్ని పుత్రుడు పుట్టనేల వాడు గిట్టనేల, పుట్టలోని చెదురు పుట్టవా గిట్టవా విశ్వదాభిరామ వినురవేమ. తల్లిదండ్రిని గౌరవించలేని వ్యక్తులు ఎందుకు పనికిరాని వ్యక్తులు. కాబట్టి ప్రతి ఒక్కరు కూడా ఏంటంటే తల్లిదండ్రులను గౌరవించి, తల్లిదండ్రుల్ని మనం ప్రేమించి, తల్లిదండ్రులను ఆదరించి వాళ్ళ ఆలనాపాలను చూసుకున్నప్పుడే మన జన్మకి నిజమైన సార్థకత్వం దొరుకుతుందని నేను మనసావాచ కర్మన నమ్ముతాను. సో అలాగే ఏంటంటే అమ్మా నాన్న ఆశ్రమం చైర్మన్ రమాకాంత్ గారు కూడా ఏంటంటే ఎన్నో మంచి కార్యక్రమాలు చేస్తున్నారు. ఆయన కూడా ఏంటంటే మేము మనస్ఫూర్తిగా ట్రస్ట్ తరఫు నుంచి ధన్యవాదాలు కూడా తెలుపుకుంటున్నాను.